ทุกคนรักษาสมาธิต่อเนื่อง ให้จิตตั้งมั่นต่อเนื่อง ตั้งมั่นในตัวเองนั่นแหละ จิตตั้งมั่นในความสงบนี่ก็อาศัยกายเจ้าของเองแหละ เป็นเครื่องอยู่ เป็นเครื่องคิดถึง เป็นแนวคิดถึง เป็นแนวอยู่นั่นแหละ อยู่กับลมบ่ได้ เริ่มต้นแรกก็ว่าอยู่กับลมมั่ง อยู่กับอาการปีติมั่ง คือจุดอุณาโลมที่เฮากำหนดให้มันขึ้นหั่น ต่อมาถ้าลมมันหายไปก็อยู่กับจุดอุณาโลม ล้วนแล้วแต่อยู่ในหมวดแห่งกายทั้งเบิด เนี่ย ก็เป็นกาย ก็เป็นเวทนา ก็เป็นจิต ก็รวมอยู่ในหั่นคือเก่าเด้ กาย เวทนา จิต ส่วนคำว่าธรรมน่ะคือปัญญาของไผของมัน สิเห็นความเกิด สิเห็นความดับ สิเห็นความบ่เที่ยงแท้แน่นอนเด้ กาย เวทนา จิต ธรรมคือสิ่งทั้งปวง ทั้งเบิดทุกอย่างเลย บ่ว่าภายนอก บ่ว่าภายใน บ่ว่าอากาศ ร้อน หนาว แดดออก ครึ้ม ทุกอย่างนั่นแหละ คำว่าธรรมนั่นแหละเป็นหมวด นั่นแล้วแต่ปัญญาไผมันเด้ อันนั้น ปัญญามันเอาให้กันบ่ได้ แต่ว่าวิถี แนวทางหรือวิธีปฏิบัตินี่บอกกันได้ บอกถึงความรู้สึกได้ มาขาดตรงที่ว่ามันบ่ต่อเนื่องเท่านั้น ที่แต่ละคนแต่ละคนบ่มีวิธีการ บ่มีวิธีการเฮ็ดจั่งใด สิมันสิต่อเนื่องได้ นี่คือวิธีการทำให้สมาธิคือจิตตั้งมั่นในความสงบอันเป็นอุเบกขา วิธีการก็คือให้อยู่ในตัวเอง คำว่าตัวเองนี่ อยู่กับลมหายใจเข้าออก ยืนเดินนอนนั่งก็แล้วแต่ บัดนี้เฮ็ดเป็นแล้วก็เอาอาการปีตินั่นแหละมาเป็นเครื่องอยู่กับตัวเอง ก็อยู่กับเวทนาเลย แน่ ก็คือเริ่มต้นด้วยหมวดแห่งกายทั้งนั้นแหละ ก็อยู่กับเวทนา คือความรู้สึกนิ่มนวล หรือปีติซาบซ่าน ขนลุกขนพองก็แล้วแต่ แต่ว่าเฮานี่กำหนด เรียกว่าฝึกให้ชินชำนาญในการเอามาอยู่ในกลางหน้าผาก เรียกว่าอุณาโลมนั่นแหละ นั่นแหละ กาย เวทนา จิต พร้อมกันเด้ จิตก็ต้องอยู่ในกายนี่ เห็นบ่ล่ะ ก็อยู่ในกาย กายลมมั่ง ความรู้สึกนิ่มนวลในหน้าผากแน่ ก็กายเวทนาบ่ล่ะ เฮาจับเอาความรู้สึกมันเลย เวทนาอันเป็นอุเบกขาซ้ำเด้ ความคิดจั่งบ่คิดบ่นึกไปอย่างอื่นเด้ มันจั่งเกิดนิ่มๆ นวลๆ กลางหน้าผากได้ ขนหัวลุกจั่งซี้ได้ นี่คือเฮาฝึกให้อยู่ในลักษณะนี้ แต่อันอื่นๆ บ่ทันได้แนมเข้ามา บ่ทันได้ดึงเข้ามาบอก เพราะอันอื่นๆ นี่สิเรียกว่าเป็นธรรมทั้งเบิดก็ได้ อยู่ในหมวดแห่งกาย ลม ปีติ อันเกิดกลางระหว่างหน้าผาก เท่านี้ บางทีลมมันหายไป แม้นเฮาแค่ ในขณะใดที่เฮาลุกโตเคลื่อนไหวไปจั่งซี้ เคลื่อนไหวไปปั๊บ ความคิดเฮาบ่เกิดขึ้นกับอย่างอื่น คือเฮาบ่ไปคิดถึงบุคคลอื่น สัตว์อื่น สิ่งของอื่นๆ เรื่องราวใดๆ ทั้งสิ้น เฮาบ่ไปคิดถึง ว่าแต่เฮาเคลื่อนกาย ลุกย่างไปปั๊บจั่งซี้ มันก็เกิดนิ่มนวลขึ้นมาทันทีเลย แปลว่าหยัง เกิดจากความคิดมันบ่คิดไป มันเลยมาอยู่ในตัวนี้ นั่นแหละ ฝึกให้มันชินชำนาญ เดินกะจิตตั้งมั่นได้ เรียกว่าเดินสมาธิ สมาธิเคลื่อนไหว จิตตั้งมั่นในการเคลื่อนไหว ทุกกิริยาอาการเฮ็ดนั่นเฮ็ดนี่ได้ทั้งเบิดเลย คำว่าจิตตั้งมั่นนี่คือต้องตั้งมั่น มีเครื่องอยู่ มีที่อยู่ อยู่คืออยู่ลมมั่ง อยู่เวทนามั่ง อยู่จิตในจิตมั่งแหละ ส่วนคำว่าธรรมคือทุกสิ่งทั้งปวงทั้งเบิด ทุกอย่างที่เฮาฮู้ เฮาเห็น เฮาได้ยิน เฮาได้ฟัง ในความเห็นคนเกิด เห็นคนตาย เห็นดินฟ้าอากาศเปลี่ยนแปลง ลมหนาวมั่ง ฮ้อนมั่ง แดดมั่ง นี่เรียกว่าธรรมทั้งเบิดนั่นแหละ สัพเพธัมมานี่แม่นหยังซั่น สิ่งทั้งปวงนี่คือธรรมทั้งเบิดเด้ สัพเพธัมมา สัพเพแปลว่าทั้งปวงเด้ สิ่งทั้งปวงนี่ สัพเพธัมมานี่ นั่นแหละ ตีความหมายให้มันแตก มันจั่งบ่ได้ไปหาอย่างอื่นอีก ร่างกายเฮานี่ก็เป็นธรรมอันหนึ่ง เห็นบ่ ความคิดก็เป็นธรรมอันหนึ่งคือกัน กายเวทนาจิตก็เป็นธรรมอันหนึ่ง เป็นธรรมทั้งเบิดนั่นแหละ ดินฟ้าอากาศก็เป็นธรรม ต้นไม้ภูเขาเป็นธรรม ลมฮ้อนลมหนาวเป็นธรรม นั่นแหละ แต่ว่าเฮาสิเข้าไปยึดมันบ่ จึงเรียกว่าสัพเพธัมมา เนี่ย สิ่งทั้งปวงคือสิ่งที่เกิดขึ้นทั้งเบิดที่เฮาเห็น กระทบสัมผัสรู้สึกทั้งเบิด เรียกว่าธรรม สัพเพธัมมา นาลัง เนี่ย เกิดขึ้น อภินิเวสายะ อภินี่ยิ่งใหญ่ อภินิเวสา ที่เข้ามากระทบรู้สึก เนี่ย ที่เข้ามากระทบด้วย อภินิเวนี่ เวนี่ เวมาจากเวทนานั่นแหละ ที่กระทบเข้ามาในความรู้สึก เห็นบ่ อภินิเวนิสายะนี่ นั่นน่ะ อันบุคคลทั้งหลายไม่พึงยึดมั่นถือมั่น เห็นบ่ นี่แหละ หาความหมายให้มันเป็น จึงว่ากายเวทนาจิตธรรม อาศัยกายเป็นเบื้องต้นในการฝึกหัด เพราะทุกอย่างเนื่องจากกาย คนเฮาเกิดมาแล้วมีกาย มีตา มีหู จมูก มีลิ้น มีกายสัมผัสกระทบรู้สึก นั่นแหละธรรม บัดนี้ เฮาสิเข้าไปยึดหรือบ่ยึด คำว่าเห็นธรรมมันบ่ได้ยากดอก เห็นแล้วก็บ่ยึดเท่านั้นแหละ อิหยังก็ธรรมทั้งเบิดนั่นแหละ ความเกิด ความดับ ความตาย เขาสิเว้ามาเรื่องใดก็เป็นธรรมทั้งเบิดนั่นแหละ ก็บ่เที่ยงแท้แน่นอนจักอันเด้ล่ะ อันนั่นนี่ก็ดี นั่นแหละ จั่งว่าให้ทุกคนหาเครื่องอยู่ ถ้าทำสมาธิต่อเนื่อง เป็นหยังคืออยากให้ทุกคนทำจิตตั้งมั่นให้ต่อเนื่อง เพราะว่าสมาธินี่มีสิทธิ์ในการรู้ธรรม เห็นธรรม คือบรรลุธรรม หรือละได้เร็ว มันยังมีจังหวะดอก ที่ว่ามัน เวลาสมาธิมันเต็มกำลังของมันแล้ว มันหังบัวเดียวเท่านั้นล่ะนา มันเป็นของมันดอก มันคือพวกเฮาก็ไปหาคิดหาเอาแต่หม่องอื่นโพด ค่าเทียบ ตาเทียบ เทียบขององค์นั่น เทียบองค์นี้ สำนักนั่น สำนักนี้ เทียบในตำรับตำรา เทียบหลายๆ อย่าง มันมีแต่เทียบกับเทียบ ไปหาเอาแต่ความหมายสูงสุด ไปหาเอาแต่ความหมายสุดยอด ล้วนแล้วแต่เป็นจินตนาการในการบรรลุ บ่ได้อันนั้น บ่แม่นการบรรลุ บ่แม่นจินตนาการ ไปหาอรหันต์อิหยังแต่ในอันความฝันอันนั้น แหละ อยู่กับตัวเองเถอะ อยู่กับลมบ่ได้ มันเคลื่อนไป อยู่กับเวทนาก็อยู่กับเวทนา เวทนาตัวนี้หมายเอาเวทนาอันเกิดจากอาการปีติเด้ เป็นอุเบกขาเวทนาเด้ เฮาบ่ได้เอาสุขเวทนา ทุกขเวทนา เฮาเอาอุเบกขาเวทนา อุเบกขาเวทนาเป็นคือยามนี่เด้ เป็นคือนายประตู นายทวาร คัดคนเข้า คัดคนออกเด้นั่น นั่นแหละ จั่งว่าสตินั่นแหละ คือยามก็เลย สติเจ้าของเอง แล้วเอากับสติอยู่ในตัวเอง พยายามบ่เอาสิ่งที่ตาเห็นเข้ามาคิด หูได้ยินเข้ามาคิดนี่เอง ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัส เนี่ย บ่ให้มันเกิดอารมณ์นั่นเอง บ่ให้มันเกิดอารมณ์ อารมณ์นั่นแหละคือตัวภพ อารมณ์ความรู้สึกในความพอใจและไม่พอใจนั่นนะ อันนี้ยังเป็นภพอยู่ในของ สิเป็นอบายภพก็แล้วแต่ สุคติภพอย่างหนึ่งก็แล้วแต่ แต่ว่าคำว่าอุเบกขาก็เป็นภพคือกัน แต่ว่าเป็นพรหมโลก เป็นรูปภพ ตัวนี้สิเป็นยังๆ ไว้อยู่ เข้าใจบ่ล่ะ มันสิเป็นอยู่กลางๆ ซะก่อน นี่แหละ จึงบอกว่าสติก็คือยาม คอยตรวจตาผู้นั้นผู้นี้ ถ้าตัวนี้มันตั้งมั่น ความนิ่ง คำว่าอุเบกขา นิ่งเข้า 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 มันสิเร็ว เร็วกับความคิดต่างๆ สิไป พอได้เห็นเรื่องนั้นเรื่องนี้ เขาเว้าเรื่องนั้น คิดปุ๊บปั๊บปุ๊บปั๊บเนี่ย บัดนี้มันสิเร็วขึ้น เร็วขึ้น โดยการ มันสิแยกแยะดอก อันนี้เป็นประโยชน์ อันนี้เป็นโทษ นี่มันสิแยกแยะออกเอง อันนี้เป็นโทษ อันนี้เป็นประโยชน์ เป็นประโยชน์ตัวสาธารณกุศล อันนี้เป็นประโยชน์ทางโลกซื่อๆ ดอก มันก็แค่นั้นแหละนะ มันสิเร็วขึ้น แล้วมันก็สิคอยเห็นความคิดของเฮาเองในการแยก ในการแยก เอาไปเอามาเลยแยกแยะผิดชอบชั่วดีผิด อันนั้นอันนี้ เอาไปมาแล้ว มันสิวางลงโดยการทุกสิ่งทุกอย่าง บ่มีผิด บ่มีถูก บ่มีดี บ่มีเลว นี่หมายถึงว่าใจเฮาบ่เอาแล้ว เข้าใจบ่ล่ะ พวกมีอยู่ก็ไปเกิดตามมีนั่นน่ะ แต่ว่าบ่มีในเฮาหั้นนะ อะไรมันสิแยกแยะของมันเองแหละ แต่ว่ามันมีสิทธิ์บรรลุได้เร็ว จึงบอกว่าทุกคนทำสมาธิต่อเนื่อง จิตตั้งมั่นต่อเนื่อง หรือวางจับอารมณ์ จับสิ่งเป็นอุเบกขาให้มันต่อเนื่อง ต่อเนื่องไปเรื่อยๆ บ่แม่นว่าเฮาสิมาเฮ็ดแต่ท่านั่ง ตั้งแต่ท่านั่งว่าต้องหลับตานี่ มันก็ยึดติดพอแฮงแล้วเด้นั่นนะ นั่งท่าใดก็ได้อีก นั่งท่าใดก็ได้อีก ที่พระพุทธเจ้าเพิ่นบอก ตั้งกายตรงดำรงสติให้มั่น นั่นมันเป็นหลักการที่เพิ่นบอกเบื้องต้นซะก่อน ถ้าคนเฮาถ้าบ่นั่ง ถ้าบ่นิ่งๆ ถ้าบ่ฟังซะก่อน บ่เฮ็ดซะก่อน มันบ่เป็น บัดนี้ตั้งกายเอียงก็ได้ จักว่าล่ะ เหยียดซ้อยก็ได้ พิงฝาอยู่ก็ได้ นั่นแหละ จั่งซั้น บัดนี้เฮาสิดำรงสติพี้เด้ บาดนี้ พี้ เฮาสิเอาตัวสติพี้เด้นี่ เอาสติไว้ไส คือความคิดถึงนี่แหละ สติก็เลย คิดถึงหยัง คิดถึงลมหายใจ เนี่ย คิดถึงเวทนา กาย เวทนา จิต ก็คือความคิดตัวแยก ตัวแยะของมันเองนั่นแหละ กาย เวทนา จิต ธรรม ที่จริงเกิดพร้อมกันเบิด อยู่ที่เฮาสิเข้าไปพิจารณาแยกแยะแบบใดทันน่ะ ทันหรือบ่ทัน เร็วหรือบ่เร็ว นั่นแหละ จึงบอกว่าสร้างกำลังให้มันพอซะก่อน สมถะกับวิปัสสนาเป็นของคู่กัน อย่างใดอย่างหนึ่งยิ่งหย่อนกว่ากันมันก็บ่ได้ วิปัสสนามากกลายเป็นประสาท รู้จักบ่ล่ะ คือคิดเอาเด้นั่นน่ะ วิปัสสนา มันเลยเกิดกลายเป็นวิปัสสนึก น่าจะเป็นแบบนั้น น่าจะเป็นอย่างนี้ เนี่ย มันต้องแบบนั้น มันต้องแบบนี้ มันเป็นวิปัสสนึกเอา อันนั้นมันวิปัสสนา วิปัสสนามันต้องเห็นจริงตามความเป็นจริงในทุกขณะต่างหาก บ่แม่นนึกเอา เห็นเลย เกิดเลย ดับเลยในตอนนี้ จั่งซั้น ฉะนั้นสมถะคือมาตีคู่กันไปเถอะ มันจะค่อยๆ ละของมันเองดอก คือเฮาจับจุดอุณาโลมนั่นแหละ ทีแรกเฮาอาศัยลมหายใจ จับจุดอุณาโลมได้ เฮาก็ค่อยๆ เคลื่อนไปเคลื่อนมา ต่อมานี่ลมหายใจก็หายเอาเองได้บัดนี้ ก็เลยแต่เหลือแต่อุณาโลมได้บัด เนี่ย ก็เฮาค่อยฝึกไป มันก็ค่อยละของมันเอง เห็นบ่ล่ะ ถิ่มไปเป็นเปราะเป็นเปราะเด้ เป็นขั้นเป็นขั้นไป นั่นแหละ หนึ่ง สอง สาม ไปเรื่อย ตัวที่สามเอาละบาดนี่ จิตในจิตสิแยก สิแยะ สิเอาหรือบ่เอานี่เด้อ ส่วนตัวที่สี่หมายถึงอัปปนาสมาธิ วิชานสี่นั่นน่ะ เป็นการพักจิต เป็นการพัก ก็บ่ต่างจากการนอนหลับดอก แต่ว่าการเข้าฌานสี่มันมีสติ สติตัวนี้แค่ออกมาแล้วจั่งบอก จั่งเว้ากันได้ดอก จั่งว่าแจ้ง อยู่ในที่โล่งๆ อยู่ในที่โล่งว่าง หาประมาณบ่ได้ซื่อๆ เลยเว้าว่าส่ำนี้ แต่ตอนนั้นมันคิดนึกหยังบ่ได้เด้อ ออกมาแล้วพี้ แล้วเฮาจั่งมาทรงกำลังมันบัดนี้ รักษาไว้ ทรงไว้นะ อย่าให้สิ่งใดสิ่งหนึ่งขึ้นมากระทบแล้วคิดนึกไปแล้วก่อเกิดอารมณ์เด้ เนี่ย ก็เลยเอามาเทียบว่าอัปปนาสมาธินั่นน่ะ ถ้าเฮาเฮ็ดใจของเฮาได้เหมือนการเข้าสู่อัปปนาสมาธิได้ ทั้งๆ ที่ตาเห็นอยู่ หูได้ยินอยู่นี่แหม นี่แหม ตัวนี้แหม นั่นแหละ ก็บ่ทันได้ถือว่าบรรลุเด้ บ่ทันได้ถือว่าอิหยังเด้หนึ่ง ต้องอาศัยเวลาของมันคือกัน บาดมันสิขาด มันสิขาดออกดอกนา บาดมันสิเป็น มันเป็นดอก เฮาก็เลยสะสมไปซะก่อน อย่าไปหาทางนอก หาอยู่ทางในนี่ หาในกาย หาในเวทนา หาในจิต จิตในจิต เนี่ย ตัวแยกแยะพิจารณาเด้นี่ กายคือลม กายคือเวทนา เอาตื่นจากความรู้สึกนี่ นั่นแหละ กาย เวทนา จิต คำว่าธรรมะคือสิ่งทั้งปวง ทั้งเบิดเลย แม่นเจ้าสิเว้าเรื่องหยังมาก็ซ่าง ธรรมเบิด เจ้าเห็นนกบินในอากาศก็เอิ้นว่าธรรม เจ้าเห็นนกฮ้องก็เอิ้นว่าธรรม นั่นแหละ ขึ้นอยู่กับตรงที่ว่าจะยึดมั่นถือมั่นหรือไม่นี่นะ ถ้ายึดมั่นถือมั่นก็มีผิดทันที มีถูกทันที มีแพ้ มีชนะ มีกล้า มีกลัว เข้าใจบ่ล่ะ เนี่ย ยิ่งมันสิละนี่ คำว่าละนี่มันเป็นแค่คำเว้าเลย ละจริงๆ มันบ่มีในอารมณ์เข้ามาเลยเด้ บ่มีอารมณ์เลยแหม เห็นอิหยังก็ซื่อๆ อยู่น่ะ คิดก็คิดอยู่ แต่คิดไปตามนั่นแหละ คิดแต่สิ่งที่เห็นในเกิดในขณะนั่นแหละ เป็นสัมมาทิฏฐิสัมมาสังกัปโปไปเด้ มันบ่ถือเอาดอก คิดก็เลย มันบ่ถือเอา มีแต่เบิ่งว่าสิ่งนี้ควร สิ่งนี้ไม่ควรนี่ นั่นแหละ มันเป็นจั่งซั้น เพิ่นจึงว่า เฮาบ่เข้าใจคำว่าผู้ใดเห็นปฏิจจสมุปบาท ผู้นั้นเห็นพระพุทธเจ้าตัวจริงอะนะ มันเฮาบ่ได้เข้าใจเด้ เฮาบ่ได้ไปจ่ออยู่แบบนี้ เขาก็เลยเทศน์ พยายามเทศน์เป็นภาษาบ้านๆ ให้ทุกคนเข้าใจ มันสิไปคาแปลแล้วแปลอีก แปลแล้วแปลอีก หังแปลหังหลาย หังงง หังฟังผู้อื่น หังหนักเข้าไปอีก จักบ่ล่ะ หาความหมายก็บ่ถืกบัดนี้ อันนั้นคืออันนั้น อันนั้นคืออันนั้นอยู่ล่ะ โอ้ย ผู้นี้แปลอย่างหนึ่ง ผู้นี้แปลอย่างหนึ่ง เขาพยายามสิสื่อความหมายให้มันลงเดียวกันนั่นแหละ นั่นแหละ จั่งว่า เอาเถอะนา อยู่ในลมหายใจของเจ้าของออก นี่เรียกว่าสติ เป็นผู้มีสติรู้กายในกาย คือลมหายใจนั่นแหละ บัดนี้เป็นผู้มีสติรู้อยู่ในเวทนาในเวทนา ก็คือความรู้สึกอันเกิดจากกายนี่แหละ มันก็เลยเอิ้นว่าอยู่กับตัวเอง อยู่กับตัวเอง ถ้าอยู่กับผู้อื่นเด้ก็คิดถึงพู้นแล้ว คิดถึงบ้าน คิดถึงรถ คิดถึงสัตว์ สิ่งของ บุคคลที่รัก บุคคลที่เกลียด เอาแค่บุคคลที่รักเพียงคนเดียวก็ซ่าง ก็ตาม มีทั้งความพอใจและไม่พอใจเกิดในบุคคลผู้เดียว คือคิดถึงอันเมียนั่นแหละ ผู้เมียก็คิดถึงผัว ผู้ผัวคิดถึงเมียนั่นแหละ มันมีทั้งสองอารมณ์อยู่ในหั่น อารมณ์คำว่าอุเบกขานี่บ่ค่อยมี เห็นบ่ จั่งซั้นเด้ คิดถึงยามใด ห่าลางเทื่อก็คิดฮอด นั่น พอใจเด้ ห่าลางเทื่อก็ซัง นั่น บ่พอใจเด้ นี่แหละสอง นี่แหละตัวภพ ภพเป็นแบบนี้ หังว่า ทิฏฐุปาทาน สรีรธาตุปาทาน กามุปาทาน อัตตวัตถุปาทานนี่ แปลได้บาดนี้ โอ้ย พอแฮงให้หลายนัยยะอีกเนาะ เอาความรู้สึกนี่ใส่กันโลด นั่นแหละ ว่าทุกคนฟังโดยดี ฟังดีๆ แล้วพิจารณาใส่เจ้าของเด้ อย่าไปพิจารณาใส่ผู้อื่นเด้ กูคิดแบบนั้น กูเป็นแบบนี้ โอ้ มันแม่นความเพิ่นหรือบ่แม่น ก็เบิ่งเอาตั๊ว เทียบ เวลาใดเฮาคิดถึงอันบ้าน แสดงว่าเฮาบ่อยู่กับเจ้าของเด้นี่ นะ ก็คิดเบิ่งเอาตั๊ว ส่ำนี้หนึ่งเด้ บ่ได้ยากเด้ และฝึกอยู่กับตนเองมากๆ ทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังญาณ รู้ให้มันทันน่ะ ญาณก็เลยรู้ ขึ้นอยู่กับตัวเองเด้อ บ่มีผู้ใดเอาอิหยังให้ไผได้ นรกให้กันบ่ได้ สาปมาเทื่อหน้ามึงสิสาปเท่าใด เบิดโลกนี่สาปคนผู้เดียวก็ มึงสาปเทื่อหน้ามันสิเป็นไปได้บ่ นั่นแหละ เอาสวรรค์ให้กันก็บ่ได้ เนี่ย เอาพรหมโลกกันบ่ได้ เอาบุญให้กันบ่ได้ เอาบาปให้กันบ่ได้ เอาปัญญาให้กันบ่ได้ เนี่ย ผู้คนผู้หนึ่งทำถึงความบริสุทธิ์หลุดพ้นไปแล้ว สิเอาความบริสุทธิ์ให้อีกผู้หนึ่ง เอาให้บ่ได้ ตนแลเป็นที่พึ่งของตนเด้อ พึ่งตนและพึ่งธรรม ธรรมคือความจริง คือสิ่งทั้งปวงนั่นแหละ ให้เห็นไปตามความเป็นจริง ควรถือหรือบ่ถือต่างหากล่ะ ถือก็เกิดแล้ววะ แต่บ่ถือก็จั่งเกิด เข้าใจบ่ล่ะ มันต้องบริสุทธิ์ ตั้งแต่บ่ถือก็ยังเกิดเด้อ ยึดมั่นถือมั่นในความหยัง กูว่าเอาหยังอีกแล้ว กูอนัตตา ทุกอย่างอนัตตา บ่มีอยู่จริงดอก แต่มันยังมีอารมณ์ในหั่น จักว่าบางทีมันเว้าโดยกระแนะกระแหนกัน จักว่าล่ะ กระแทกนะ นี่แหละ คำว่าไม่ยึดมั่นถือมั่นนี่ มันเป็นความรู้สึกที่บ่มีความรู้สึก เข้าใจบ่ล่ะ เอา พอ